he's on the way to break your bones and throw them away. No, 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 you can't get away. హలో అండి, హాయ్, వెల్కమ్ టు మిస్టర్ చందు యూట్యూబ్ ఛానల్. అండ్ ఈరోజు మేము రైకల్ వాటర్ ఫాల్స్ చూడడానికి పోతున్నాము విత్ మై బ్రదర్స్. సో క్రేజీగా ఉంది అండ్ ఎగ్జైటింగ్ ఉంది. ఫస్ట్ టైం తెలంగాణలో వాటర్ ఫాల్స్ చూడడానికి. లెట్స్ గో టు వాటర్ ఫాల్స్. ఫ్రెండ్స్, ఆల్మోస్ట్ మనం రైకల్ వాటర్ ఫాల్స్ దగ్గరకు వచ్చేసినాము. జస్ట్ 2 కిలోమీటర్స్ అంట ఇక్కడ నుంచి. సో ఆల్మోస్ట్ దగ్గరకు వచ్చేసినాము అండ్ ఇంకేముంది, జస్ట్ చిల్, ఫుల్ ఎంజాయ్ చేసేద్దాము. ఆర్ యూ రెడీ బాయ్స్? నువ్వు మానాడు కూడా రెడీ అంట. సో ఎక్సైటెడ్, లెట్స్ రాక్ ద షో. ఆల్మోస్ట్ మన వాటర్ ఫాల్స్ దగ్గర దాకా వచ్చేసినాము. ఆల్రెడీ కనిపిస్తుంది, సౌండ్స్ కూడా వినిపిస్తున్నాయి. సో జనాల అరుపులు కూడా వినిపిస్తున్నాయి. సో మాకు కూడా ఎగ్జైటింగ్ ఉంది. సో డోంట్ వేస్ట్, తొందరగా వెళ్ళిపోదాం. లెట్స్ గో. Check the mic and make sure it sound right, boys. ఫ్రెండ్స్ చూశారు కదా రైకల్ వాటర్ ఫాల్స్ అండ్ మస్త్ అనిపించింది నాకైతే. ఫుల్ ఎంజాయ్ చేసేసిన
మీరు కూడా ఖచ్చితంగా చూడాల్సిన ప్లేస్ ఇది. అండ్ గ్యాంగ్తో రండి, ఎంజాయ్ చేయండి, రచ్చ రచ్చ చేయవచ్చు. అండ్ బాయ్.